สวัสดีครับผม สวัสดีทุกคนทุกท่านนะครับผม ที่เข้ามารับชมเนาะครับ ในช่องเลาะอีสานครับผม พาเดินทางเข้าป่า หาส่องเห็ดครับ หาอยู่หากินครับ มีหยังก็เอานั่นนะครับ หาเห็ดหาหน่อไม้ครับผม บรรยากาศครึ้มฟ้าครึ้มฝนครับ เมื่อคืนฝนตกแฮงครับผม ก็รอลุ้นไปเรื่อยครับ ว่าสิมีเห็ดหยังออกเนาะครับ ในเขตป่าบ้านหนองเม็กครับผม มื้อนี้ก็พามาเลาะเบิ่งเนาะครับ ว่าสิมีเห็ดหยังออกพอได้เก็บนะครับ ไปครับ ไปลุ้นนำกันเบิ่งครับ ครับ ดอกแรก ช็อตแรก แฮงมันครับผม เห็ดเผาะครับ เห็ดเผาะหนังครับผม ออกตามป่ายางครับผม ครับ ไปลุ้นกันเบิ่งครับ สิได้แกงบ่เนาะครับ ครับ อีกดอกครับ ครับ พ้ออีกสองดอกครับผม ครับ เก็บไปเรื่อยครับผม มื้อนี้ดอกงามคือเก่าครับ โอ้ย อ้าว งามบัดนี้ เอาอีกสองดอก งามเลยครับเนี่ย โอ้ย ดอกแฝด แพ็คคู่ ครับ พ้ออีกครับ แพ็คสามเลยครับ สองแพ็ค รอบแรกปี 67 ครับผม เดือนพฤษภาครับผม ดอกงามครับ ดอกงามเลยครับ ฤดูการเห็ดเริ่มแล้วจ้ะพี่น้อง โอ้ ดอกงามเลย ครับ อีกสองครับ มันด้วย ครับ อีกแพ็คสองครับ มันจะเป็นหา มันจะมีหาเนี่ย มันจะมี ครับ อีกแพ็คสอง แพ็คสามหมด สองดอก ยังอ่อนๆ เลย ครับ ครับ เห็ดเผาะหนังครับ ดอกใหญ่ๆ งามเลยครับนี่ ออกนำป่ายางเนาะครับ นี่ครับ ฝนก็ตกมาอย่างแฮงครับ เมื่อคืนนี้ครับผม ก็คาดว่าสิมีเห็ดออกไปเรื่อยครับผม มื้อนี้ก็มาเบิ่งเห็ดเผาะนะครับ ตามป่ายางครับผม ดอกงามนะครับ ครับ โอ้ ออกเป็น มันเป็นเงาแล้วครับ อีกครับผม เก็บไปเลยครับ พอได้แกงครับ ครับ เข้ามาแล้วก็ฝากกดติดตามไว้นำเด้อครับ เพื่อจะบ่ได้พลาดรับชมคลิปใหม่ครับ จากช่องเลาะอีสานครับผม นี่ก็พาเข้าป่าครับ หาส่องมาเห็ดเนาะครับ จากฝนก็เริ่มตกมาเรื่อยๆ แล้วครับ เดี๋ยวช่วงนี้ครับผม ครับ อีกดอกครับ สองครับนี่ ยังอ่อนอยู่นะ เนี่ยมัน ตัวนี้บ่แม่นครับ อันนี้ นี่ดิ แล้วอย่าง อ่ะ โอ้ ทำไม เดี๋ยวเปล่า ครับ อีกดอกครับ เอาเบิ่งไป มันเป็นกองที่สวย ฝุ่นมันไหลมานี่ มันจะ อ้าว นี่ แม่นแล้วนี่ เอ้า เบิ่งนี่ เอ็มไม่เลย เห็น อ้าว มาเห็ดเผาะแล้วบัดนี้ มันหาทำบัวโผล่สิ ก็ไปเห็นในกล่อง เอา เก็บเอาเลย เห็ดเผาะหนังอันนั้นเนาะ เผาะหนัง เผาะหนัง เห็ดเผาะหนังแบบนี้ เผาะหนัง เที่ยเห็น เดี๋ยวมาเอา เก็บไปเรื่อย โอ้ เสื้อ มีเสื้อมีตัวนี้ โอ้ย นี่อยู่นี่ นี่ ไม้ไปผ่า สองดอกเด้อขวัญเลย ผมสับหน่อไม้นำครับผม หน่อไม้ไผ่ป่าครับ ออกใหม่เนาะครับ หลังจากฝนตกมาหลายมื้อแล้วครับ หาเห็ดนำครับ สับหน่อไม้นำ ได้บ่น่ะ ได้อยู่ นอน หน่องามเลย หน่องามเลย ครับ หน่อนางดินครับ หน่องามเลย กำลังออกใหม่ โอ้ย งามๆ เลย ได้บ่ เดี๋ยว อู้ เนี่ย เสียมหลุด เอามา ได้บ่ เออ ใส่ท้าย งามครับ ใส่ตา หาเห็ดตั้งหาหน่อไม้นะครับ ได้หยังเอานั่นครับผม มา ครับ ยอดอีก งามๆ ครับ ออกใหม่ครับนี่ ได้อีกสามครับ เอาเลย โอ้ย นี่ ปูนไม่ลายอยู่ เยอะทีเดียว นี่ โอ้ย ครับ เอา ทำไมไฟป่าครับ ไฟป่า งามงามได้ออกไหม หน่อนางดินเนาะ พอได้แกง อันยังเอานั่นแหละครับ อู้ย อ่ะ พอดีแกงใส่เห็ดเผาะ เอาไปไหนนั่น เนาะ ซับเอาทั้งหมด นี่บ่ โอ้ย ดูรส โอ้ ไปอีกมัน ครับ โอ้ สวยๆ งามเลยครับ เยอะ โอ้ อ่อนๆ เลยครับ หน่อไม้ไฟใหม่ครับ ปรุงขึ้นใหม่เลย ใส่ลูกบอล ใส่กระต่าย วางเหยียบน้ำไผ่นะ เหยียบไปทางนั้น หน่อไม้ป่า กำลังออก ออกใหม่ ครับ ผลงานเจ้าได้จะมันของมื้อนี้ครับผม กลับมาฮอดบ้านนะครับผม ได้หน่อไม้ไผ่ป่าครับผม ได้กะ ได้เห็ดเผาะนะครับ แกงหนึ่งครับผม เห็ดเผาะดอกงามครับผม ขอบคุณที่เข้ามารับชมคลิปครับผม ไว้พ้อกันมื้อหน้า คลิปหน้า สวัสดีครับผม